안녕하세요. 차박과 노지 캠핑을 즐기는 왕 여행TV입니다. 등산 코스 안내와 시간 안내. 곰배령은 전봉산 1424m 내에 있는 령으로 고도 1164m입니다. 전봉산은 1993년 유네스코 생물권 보존지역으로 지정. 곰배령은 약 10.5km로 보통 사람이 총 4시간 소요. 등산 방법. 안내소 강선마을 중간 초소. 검사 나무다리 곰배령, 쉼터 150m, 식사 전망대 주목 군락지 철쭉 군락지 안내소. 전하는 불통 지역이 많으니 참고 바랍니다. 곰배령의 뜻 곰이 누워 배를 하늘로 보이는 영이라는 뜻이 있다. 곰배령 산림청이 관리, 전봉산 센터 번호 033-463-8166. 전봉산 종합 안내판입니다. 그리고 잠깐만요. 곰배령 등산 안내도인데 곰배령이 1164m입니다. 1164m입니다. 곰배령이. 곰배골로 이제 가는 길도 있고. 지금 출발합니다. 데크 밑에 잔도도 있네요. 이런 길도 있네요. 여기는 이 코스는 곰배령으로 올라가는 길인데 산림청에서 관리하고 산림청에서 관할을 하고요. 저쪽 코스인 곰배골은 국립공원관리공단에서 관리하지요. 국립공원관리공단에서 합니다. 국립공원관리공단은 미리 사전 예약을 갖다 안 해도 됩니다. 곰배령이나 곰배골에서 가는 길이 2시간이 걸려요. 참고하시기 바랍니다. 근데 곰배령에서 가는 길도 120분, 곰배골에서도 가는 길도 120분입니다. 어저께 비가 와서 물기가 많이 있네요. 산림 수목들이 멋이 있죠. 오시면 후회 없을 거예요. 산림 수목들이 멋있죠. 여러분들도 한번 오셔갖고 구경하시면 후회 없을 겁니다. 물이 너무 시원하게 내려가네요. 야, 시원하네요. 아유, 멋있네. 여러분, 한번 와보세요. 여기가 곰배령 올라가는데 첫 번째 폭포입니다. 첫 번째 폭포를 잘 주시하세요. 야, 멋지죠? 겨우에부터 3단 폭포입니다. 진짜 멋있는 전봉산입니다. 멋있네요. 그러고서 내 뒤로 오는 거 찍어. 뒤로 가는 거. 좋습니다. 곰배령이 이제 3.6km 남았습니다. 1.5km 왔네요. 여기가 강산마을입니다. 강산마을엔 주택 및 농지 출입을 금지해 주시기 바랍니다. 이렇게 하고 산림청에서 했네요. 여기가 산림청 관할이에요. 이쪽으로 오른쪽으로 가는 겁니다. 3.1km 남았네요. 여기가 강산마을입니다. 강산마을. 난인가? 사 아니고? 이게 난이야, 난. 여기가 강산마을 들어가는 입구인데 강산마을 들어가는 입구가 이렇게 생겼습니다. 이게 뭐 막걸리 안 팔 거 아니야? 집도 있고 곰배령 끝집입니다. 이쪽으로 하면. 근데 그 민박집이 이쪽으로 갑니다. 여기 민박집 쪽으로 하면 화장실도 있고 중간에 화장실 있고 그 다음에 가게도 있습니다. 소규모 가게들 있고 뭐
저기 멋있는 게 다 있습니다. 이 꽃이 희한한 꽃입니다. 곰배령이 2.9km 남았습니다. 여기는 멧돼지, 산돼지들이 출몰하는 지역입니다. 그래서 여러분들 조심해주셔야 합니다. 여기 불가는 여기 물가와 숲이 자연 보호를 하여 자연 그대로이네요. 많이 흐르고 있습니다. 여러분들도 한번 와보세요. 좋습니다. 배령이 여기 1.4km 올라가면 쉼터이고 곰배령은 2.8km 중간에 남았네요. 그 쉼터에 보고 있습니다. 저렇게 육산허가증이 있어야 된다. 돌길이 많네요. 돌길이 이렇게 많습니다. 이렇게 많아서 꼭 등산화를 신고 오셔야 됩니다. 그래야지 발이 안전합니다. 곰배령까지 2.6km 남았습니다. 여기도 2.6km 남았네요. 여기가 그 멧돼지들이 이렇게 왔던 흔적이 있습니다. 쪽에도 폭포가 저기도 있네요. 산이 멀리 높고 보니까 비가 와서 멋진 좋아지고 폭포를 보네요. 2.1km 남았네요. 여기까지 3km 왔네요. 곰배령은 곰이 배를 하늘로 놓고 있는 지형 같다 하여 곰이 곰배라고 배를 하네요. 하늘로 보면서 있는 영이다. 그래갖고 곰배령입니다. 그러니까 곰배는 순수한 우리말이고 령은 고개 넘는 영 있지 않습니까? 그런 영이고, 그래서 다시 한번 말씀드리지만은 곰이 배를 하늘 위로 놓고서 두루놓이는 그런 모습입니다. 감사합니다. 여기 폭포가 있네. 또 폭포가 비가 오는 관계로 폭포가 아주 많이 있습니다. 자, 곰배령이 지금 1.6km 남았습니다. 우리가 3.5km 왔네요. 곰배령이 1.4km 남았습니다. 물 내려가는 소리가 싱그럽지요. 제주도에 곶자월 같습니다. 참 곶자월 같죠? 여기 보십시오. 이 양쪽에 이쪽도 있습니다. 나무 이렇게 벗겨진 거하고 곶자월 같습니다. 중산간도로에 있죠, 곶자월이. 돈내꼬 계곡이라고 있는데 돈내꼬 계곡하고도 비슷했습니다. 돈내꼬 계곡도 저렇게 밑으로 내려가는 길이 있는데 고사리도 그렇고 비슷하네요. 야, 곰배령이 이제 1.2km 나와서 다 왔습니다. 1.1km 나왔네요. 함께 안전한 산행하기. 쓰레기를 버리지 맙시다. 야생화를 보호해요. 탐방로를 벗어나지 맙시다. 이런 걸 잘 지켜야 되겠죠? 이 꽃이 선목련이고 한박꽃이랍니다. 예쁘네요. 어, 600m 남았네요. 여기 폭포가 5단 폭포입니다. 어제 비가 와서 폭포가 물이 많이 내려오네. 스타트. 네, 도착했는데 여기 어떻게 비가 온 뒤로 안개 많이 껴갖고 잘 보이지가 않습니다. 저쪽은 이제 곰백골 가는 길이고 보이지도 못하는
곰배골도 2시간 걸립니다. 잘 안 보이네요. 있습니다. 저 위에 이게 한 1.2km 되는데 한 바퀴 빙 도는데 참 여기가 천상의 하원 곰배령입니다. 곰배령은 곰이 그 배를 하늘로 보고 있어서 곰배령이라고 합니다. 곰배령 경관 안내인데 곰배령은 1164m로 인제군 귀둔리 곰배골 마을에서 진동리 마을로 넘어가는 고개다. 여기 써 있습니다. 전봉산 대천봉이 저기 있습니다. 네. 여기가 곰배령 정상입니다. 안개가 많이 껴서 잘 보이지가 않아갖고 참 아쉽네요. 이게 곰배골 가는 길 아니야? 이게 지금 곰배골로 가는 길인데 귀둔리 주차장으로 가는 겁니다. 귀둔리 주차장. 밥 먹으러 가고 있습니다. 하겠습니다. 이게 불꽃입니다. 그게 불꽃이라고 하기도 하고 창포라고 하기도 합니다. 빗길의 계단을 조심히 내려가야지요. 저희하고 친구네가 곰배령을 10시에 출발해서 지금 점심을 먹고서 지금 벌써 12시 53분 됐습니다. 근데 그러면은 이제 그래서 전봉산 자연휴양림으로 갈 겁니다. 죄송합니다. 방태산 자연휴양림으로 갈 거예요. 네. 잠깐 실수했습니다. 폭포하고 계곡하고 이렇게 뭐 있습니다. 여기가 이제 내려오는데 그 폭포입니다. 폭포가 아주 시원하게 내리고 있습니다. 물이 많이 뿌렸다. 네. 이렇게 다리입니다. 다리를 건너가겠습니다. 다리를 건너가는 중입니다. 네. 산나물전하고 막걸리를 한잔하고 있습니다. 중간 휴게소에서. 이 중간 휴게소를 한번 보겠습니다. 중간 휴게소가 이렇게 생겼습니다. 입산 허가증 반납하고 주차장으로 가는 중입니다.
방태산 자연휴양림이 17km로 39분이 걸리네요. 방태산 자연휴양림으로 가는 중이에요. 오늘 아침에 출발한 진동리 국민여가 캠핑장이네요. 방태산 자연휴양림 들어가는 입구입니다. 입구가 비좁으니 조심하고 코너에서는 경적을 울리셔야 됩니다. 도착하여 텐트까지 설치 완료했습니다. 지금까지 영상을 봐주셔서 감사드립니다. 방태산 자연휴양림 캠핑 영상은 다음에서 만나고요. 구독과 좋아요는 영상 만드는데 힘이 되니 꼭 눌러주세요.